바이블 리딩 가이드 신약 36일차 2차 선교여행 복음이 지중해를 넘다. 예루살렘 총회 이후 율법에 매이지 말고 예수만 믿으면 구원 얻는다는 복음의 핵심이 선포됩니다. 하지만 수리아 안디옥에서 베드로는 야고보 측 사람들이 들어오자 이방인들과 식사하던 자리를 피합니다. 바울은 그 모습을 보고 베드로를 공개적으로 책망합니다. 유대교인이 기독교인이 되는 과정은 결코 단순하지 않았습니다. 이후 바울은 바나바와 갈라서고 실라와 함께 2차 선교여행을 시작합니다. 루스드라에서 디모데가 합류하고 갈라디아 교회들이 부흥하고 있음을 확인합니다. 에베소를 목표로 했지만 성령의 막으심으로 마게도냐로 향하게 되고 드로아에서 누가가 선교팀에 합류하며 사도행전에 우리라는 표현이 처음 등장합니다. 마게도냐의 첫 성 빌립보에서 루디아를 만나 교회를 세우고 감옥에 갇힌 사건을 통해 간수의 가족이 회심합니다. 데살로니가에서는 새 안식일 동안 예수님의 죽음과 부활을 전하며 교회를 개척하고 베레아에서는 더 진지한 반응을 얻지만 또다시 유대인들의 방해가 이어집니다. 바울은 실라와 디모데를 마게도냐에 남기고 아가야 지역으로 향합니다. 아테네에서는 아레오바고 법정에서 철학자들을 향해 복음을 변증합니다. 그리고 고린도에서 프리스길라와 아굴라를 만나 고린도 교회를 세우고 디모데와 실라에게서 소식을 듣고 데살로니가 교회에 편지를 씁니다. 복음은 멈추지 않습니다. 사람이 갈라져도 길이 막혀도 성령은 복음을 이끌어갑니다. 오늘도 주님 안에서 복된 하루 보내셔요. 사랑하고 축복합니다.